హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? ఇది న్యాచురల్గా దొరికే తాటి పండు అనమాట. చూడండి ఫ్రెండ్స్, న్యాచురల్ లవర్స్ ఎంతమంది ఉన్నారో ఒకసారి కామెంట్ సెక్షన్లో కామెంట్ చేయండి ఫ్రెండ్స్. ఎందుకంటే నేను కూడా న్యాచురల్ లవర్ని. ఈ తాటి పండు చాలా టేస్టీగా ఉంటుంది, మీ అందరికీ తెలిసే ఉంటుంది. ఫ్రెండ్స్, మన ఛానల్లో ఈ వీడియోలు ఎంత దూరం వెళ్తున్నాయో నేను తెలుసుకోవాలనుకుంటున్నాను. మీరు నాకు సపోర్ట్ చేస్తారనుకుంటున్నాను. నచ్చినట్లయితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి ఫ్రెండ్స్. చూడండి, ఈ పండు చాలా తియ్యగా ఉంటుంది, అద్భుతంగా ఉంటుందన్నమాట. ఎవరైనా తిని ఉన్నట్లయితే ఒకసారి కామెంట్ సెక్షన్లో కామెంట్ చేయండి. చూడండి ఎన్ని పళ్ళు ఉంటాయి అక్కడ, చాలా అద్భుతంగా ఉంటాయి. ఇవన్నీ వర్షాకాలంలో ఎక్కువగా దొరుకుతాయి ఫ్రెండ్స్. తాటి తాండ్ర కూడా రెడీ చేస్తారు వీటితో. చూడండి ఇవన్నీ కూడా. ఓకే ఫ్రెండ్స్, థ్యాంక్